이 운동이 집에서 할 수 있다고 속도를 늘리고 싶은 분들에게 추천하는 바입니다. 방구석 운동가 동지 여러분들 안녕하십니까, 디어입니다. 지금 여기 인천은 날이 좀 안 좋습니다. 비가 왔기 때문에 날도 춥고 비도 와서 땅이 미끄러운 상태였기 때문에 러닝을 하지 않았습니다. 하지만 집에서 전에 알려드렸던 코어 보강 운동 3종 세트 30분 조져줬고요. 이제 하체 어깨 데이 수행하려고 하는데, 전에 제가 알려드렸던 하체 보강 운동 중에 정말 와 이거 좋다 했던 불가리안 스플릿 스쿼트 외에 오늘 또 다른 이 실내에서 할 수 있는 아주 효과 좋은 하체 보강 운동을 하나 알려드리고자 또 이 자리에 섰습니다. 이 운동이 집에서 할 수 있다고 싶은 운동인데요. 그것은 바로 점프 스쿼트입니다. 맨몸 운동에서 강도를 늘리는 방법은 크게 두 가지입니다. 첫 번째, 개수를 늘린다, 횟수를 늘린다는 방법이 있는데요. 이거는 전에도 설명드렸지만 지근과 속근의 사용 비율도 좀 다르기 때문에 제대로 된 점진적 과부하가 일어나지 않아서 근육의 미관적인 그리고 기능적인 향상이 좀 더딜 수밖에 없습니다. 그렇기 때문에 두 번째인 중량을 추가하는 방법인데, 저 같은 경우에는 이런 덤벨 혹은 중량조끼 등을 통해서 부하를 줄 수 있지만, 이게 갖춰지지 않은 분들에게는 중량을 추가하는 방법이 물리적으로는 없습니다. 하지만 내 몸의 중력 가속도를 더한다면 그것이 새로운 무게가 되겠죠. 자, 여기에서 점프 스쿼트 하면 이거 좀 바닥에 소리 나는 거 아닌가요? 싶으실 텐데요. 제가 수행해 볼 테니까 한번 들어보시겠습니까? 생각보다 조용하죠. 점프를 한 다음에 바닥에 착지해서 관절이 접히면서 충격들이 이렇게 신체에 온전히 퍼지게 됩니다. 그러면서 땅에 발생하는 충격은 완화가 되게 되죠. 그렇기 때문에 소음도 죽게 됩니다. 물론 본인이 그 충격을 제대로 완화시킬 수 있을 정도의 컨트롤을 해주셔야 되는데요. 그냥 점프를 하는 것과 이렇게 타이밍에 맞춰서 제대로 스쿼트를 수행해 주는 것, 이것은 엄청난 차이가 있습니다. 그렇죠? 자, 확실한 수행을 위해서 자세를 하나하나 살펴보겠습니다. 최초에는 일반 스쿼트를 수행하는 것과 같이 적당한 넓이로, 적당한 깊이로 앉아 주시는데, 이 동작을 기억하시면서 점프 후에 이 동작으로 제대로 돌아와야 합니다. 자, 점프는 너무 높지 않게 하시게 되시고, 점프를 한 후에 발끝부터 순서대로 착지를 이뤄가면서 관절을 접어주셔야 됩니다. 발끝, 발바닥, 그러면서 무릎이 접히면서 고관절도 접히면서 스쿼트 자세, 이거를 연속 동작으로 한번 봐보겠습니다. 점프, 점프, 점프. 발끝 착지가 정말 중요해요. 대신 그 정도의 컨트롤을 할 수 있는 근력이 사실 받쳐줘야 됩니다. 일반 스쿼트도 힘든데 점프 스쿼트를 하는 건 당연히 말이 안 되겠죠. 내가 일반 스쿼트를 아주 충분히 문제없이 수행할 수 있는 단계에 도달하면, 너무나 이제 개수를 늘리는 것에 문제가 있겠다라는 단계가 왔을 때 그때 시도를 하시는 것을 추천드립니다. 자, 앉으실 때도 충분히 깊게 앉아 주셔야지 이 운동 부위에 제대로 된 자극이 오게 됩니다. 확실히 일반 스쿼트와 다른 큰 자극이 느껴지고 있는데, 일반 스쿼트는
이 대퇴사두부가 메인 중심적으로 깊게 자극이 생긴다면 점프 스쿼트는 폭발적인 추진력을 더해줄 수 있게 종아리까지 확실히 자극이 오는 게 느껴집니다. 사실 이 운동은 굳이 일반적인 심미성을 위해 운동을 하시는 분들에게 추천드리는 운동은 아닙니다. 왜냐하면 이 운동은 기능성에 초점이 맞춰진 운동이기 때문에 러너, 특히 속도를 늘리고 싶은 분들에게 추천하는 바입니다. 추진력과 폭발력은 당연하지만 그 행위를 하면서 발달이 되는 것도 맞지만 이렇게 보강 운동을 해서 거기에 사용되는 근육을 집중적으로 발달시켜 줬을 때 더 크게 발달할 수 있습니다. 특히 이 종아리 근육 같은 경우에 발달시켜 줄 수 있는 운동이 많지 않습니다. 흔히 헬스장에서나 어디에서도 알려주는 카프레이즈 같은, 카프가 종아리죠. 종아리를 들어 올린다는 이 카프레이즈 같은 경우는 러너들에게는 너무 정적이고 성장이 더딜 수가 있습니다. 차라리 러닝 한번 좀 속주로 뛰고 오는 게 종아리 자극이 더 클 거예요. 그런 상황에서 좀 더 폭발적인 추진력을 원할 때 우리는 여기에 맞는 운동을 해줘야 될 필요가 있습니다. 자, 그런 기능성과 심미성 둘 다 잡고 싶으신 분들에게는 어떤 운동법을 추천드리느냐? 한 세트씩 번갈아 하는 겁니다. 한 세트는 일반적인 스쿼트를 진행을 합니다. 확실한 자세로 너무 급하지 않게 이 허벅지, 대퇴사두근에 제대로 된 자극이 느껴질 수 있도록 집중해서 수행을 해주고요. 적당한 휴식 시간 이후에 점프 스쿼트를 진행하게 됩니다. 소음을 억제하는 것과 충격을 완화시키는 것에 목적을 두기 위해서 착지 자세를 최대한 신경을 써주십시오. 발끝부터 발바닥, 무릎, 고관절 이렇게 말이죠. 그러면은 엄청난 강도의 운동 효과를 보실 수 있습니다. 자, 거기에 전에 알려드렸던 이 불가리안 스플릿 스쿼트 같은 또 스쿼트만으로는 자극이 확실하지 않은 허벅지 후면, 등근 이런 부분까지 자극을 해준다면 러닝에서 특히 속주, 폭발력이 필요한 순간에 여러분들에게 엄청난 폭발력과 힘을 전해줄 겁니다. 사람 몸 근육이라는 건 항상 말씀드리지만 생각보다 다양하고 복잡합니다. 이 허벅지 근육만 하더라도 이 한 덩이가 있는 게 아니잖아요. 해부학적으로 따져보면 또 여러 가지 근육들이 얽히고 설켜 있고 엮여 있습니다. 다 똑같은 말인데 그 근육들을 골고루 제대로 발달시켜 준다면 기능적인 부분, 심미성 모두 다 잡을 수 있을 겁니다. 특히 허벅지는 예로부터 힘의 중심이라고 불려왔던 이유가 있습니다. 신체에서 가장 많은 근육의 양이 포진되어 있는 단일 부위입니다. 그렇기 때문에 이 허벅지를 제대로 단련해주고 대퇴사두근의 근육을 발달시켜 준다면은 힘이나 심미성뿐 아니라 신체 대사도 좋아져서 여러분들의 여러 가지 기본적인 건강적인 부분에도 이로운 영향을 줄 수 있습니다. 기초대사량이 높아지면 당연하지만 살이 덜 찌는 체질로 점점 바뀌게 되겠죠. 사실 살이 덜 찐다기보다는 같은 양을 먹어도 더 많은 에너지가 소비가 되기 때문에 에너지 축적, 지방으로서의 축적 이런 것들이 적어지는 거죠. 사실 지금 보여드리는 이 불가리안 스플릿 스쿼트도 점프가 가능합니다. 싶으실 텐데 요렇게 말이죠. 이것도 실제 스플린트 선수들이 기능성 향상을 위해 한다고는 하는데 사실 저는 아직까지 이 단계는 아닌 것 같습니다. 물론 이제 하면
기능이 늘어나긴 하겠지만 저는 지금 일반적인 불수스만 하더라도 충분한 정도의 컨디션이라고 생각되기 때문에 어떤 또 오늘 이렇게 새로운 운동 하나를 알려드렸는데요. 무조건 새로운 운동을 하는 게 좋다고는 말씀드리지 못하겠습니다. 저는 하나의 보기를 하나 더 드리는 거죠. 내가 똑같은 것만 같은 것만 계속했을 때는 당연히 단련이 될 수 있지만 발달되지 않는 부분도 있기 때문에 그 부분에 대해서 보강의 의미로 말씀을 드리는 거고요. 사람이라는 게 또 맨날 똑같은 것만 하면은 지루하고 포기하기 쉬워지잖아요. 그러니까 좀 새로운 것도 시도해보고 나를 좀 더 다양한 방법으로 강화시키는 그런 하나의 예시를 드리고 싶으니까 이렇게 설명을 해드려 봤습니다. 사실 이 점프 스쿼트가 가장 맘 편하게 하는 거는 바깥에서 하는 겁니다. 저도 실제로 점프 스쿼트는 바깥에서 제일 많이 했고요. 그때는 토끼띠 뛰기나 기타 또 다른 여러 가지 워킹 런지 이런 다른 좋은 운동들도 많이 했었는데 집에서는 한정적일 수밖에 없어서 조금 아쉽긴 합니다. 그래서 조만간 날 잡아서 바깥에서 하체 운동, 보강 운동 하는 영상도 한번 찍어 올릴 테니 기대해 주시고, 이 겨울 여러분들 부상 없이 다시 말씀드리지만 안전하게 러닝하는 그런 겨울나기가 되셨으면 좋겠습니다. 다음에 더 좋은 영상으로 찾아뵙겠습니다. 디어였습니다.